มื้อนี้สิมาสัมภาษณ์น้องเชอรี่เนาะ ว่ามันสิเลือกไผระหว่างเสี่ยวฮักมันกับคนอื่น เชอรี่คะ อะไรคะ ระหว่างซันกับน้องน้ำใครสวยกว่ากันคะ น้องน้ำค่ะ เชอรี่ คะ ซันกับน้องน้ำใครขาวคะ น้องน้ำค่ะ กูก็คือว่าขาวอยู่นะ มึงเบิ่งแม้ผิวมึงกับน้องน้ำน่ะ ผิวเขาละบักขาวๆ มึงอะอิหยังดำอยู่ เออ ซันกับน้องน้ำใครผมยาวคะ น้องน้ำสิคะ เสี่ยว กูว่ากูผมยาวกว่าได้ มึงผมสั้น มึงเอาตาได้เนมนี่นะ โอ้ยเนาะ ระหว่างกูกับน้องน้ำไผน่าฮัก ก็น้องน้ำเลยเนาะน่าฮัก โอ้ย เชอรี่ มึงเป็นเสี่ยวกูบ่นี่ เสี่ยวมึง เฮ้ คือว่าหยองมันเหมือน ก็เบิ่งแม้เขาสมบูรณ์แบบ แล้วมึงอีหยังอันนี้ เอาก็มึงเป็นเสี่ยวกู ถึงผมกูสิสั้น มึงก็ต้องว่ามันยาวติ กูผิด ก็มึงผิด มึงเป็นเสี่ยวกู ก็เบิ่งผมมึงแน่อีหนูพุกเอ้ย กูดำก็ต้องว่ากูขาว มึงเป็นเสี่ยวกู เอากูให้กูตาบอดว่ามึงขาว มึงก็ตั้งโพดเนาะ เอาโพดอีหยังก็กูเว้าถูกแล้ว ผิดกันโลดเด้อ ไปก่อน เด้อ ผู้ใดที่มีปิ่นโตปิ่นเกาต้องใส่น้ำเต้าอีนางระงับกลิ่นเกาได้ 24 ชั่วโมง